코골이는 언제 나타나냐면 코가 답답해지면 이제 코골이가 생기기 시작하는데요. 코가 답답해졌을 때 코로 숨을 쉬지 못하고 입으로 숨을 쉬게 되면 코골이 소리가 어디서 나타나냐면 이 부분에서 코골이가 나타납니다. 그러니까 입으로 숨을 쉬게 되면 목젖이 떨리죠. 그러면 목젖을 절제하는 목젖 성형 수술을 하기도 하는데요. 성형 수술뿐만 아니라 더 코골이가 심해지면 하면서 혀가 말려 들어가면서 기도를 막게 되면 수면 무호흡 증상까지 나타나게 됩니다. 그래서 코골이 수면 무호흡 치료 중에 가장 중요한 포인트가 기도 확장 수술이라 그래서 기도 공간을 넓혀주는 수술이 코골이 수면 무호흡 수술의 중요한 초점으로 되어 있는데요. 제가 드리고 싶은 얘기는 입으로 숨을 쉴 때는 코골이 소리가 기도에서 나타나는 게 맞습니다. 그죠? 근데 입이 다물어지면 코골이 소리가 어디서 나타나냐면요. 이 소리가 나게 되는데요. 입천장 이 부분에서 코골이 소리가 나타나게 됩니다. 입으로 숨을 쉴 때는 목젖과 기도 공간에서 마찰음이 나타나는데 저는 이 부분에서 나는 소리를 코골이라고 명명하고 싶지 않고 목에서 나는 소리니까 목골이라고 이름을 붙였습니다. 코로 숨을 쉬게 되면 코골이 소리가 요 상비갑계, 중비갑계, 하비갑계 끝에 입천장 부분에서 소리가 나게 되는데요. 여기서 나는 소리가 코골이라고 이름을 붙였습니다. 입으로 숨을 쉴 때는 목에서 소리가 나지만 코가 조금만 편해져서 코로만 숨을 쉬게 되면 코에서 소리가 나는데요. 코숨 한의원에서는 비염 축농증 치료를 이렇게 합니다. 환자를 눕혀놓고 코를 비경으로 이렇게 들여다보게 되면 사실은 요 하비갑계만 제일 많이 보이게 됩니다. 그런데 코숨 한의원에서는 침이 가느다라니까요. 침이 요 상비갑계 요쪽으로도 들어가요. 바람이 오르기 또 통해야 되니까요. 그리고 중비갑계 쪽으로도 침이 들어가게 됩니다. 좀 아프긴 하겠지만 생각보다 아프지 않습니다. 그리고 하비갑계 쪽으로도 침이 들어가죠. 그리고 요 부비동 안에 들어있는 농이 이렇게 들어있을 수 있는데요. 이 안에 들어있는 농은 석션과 카테터를 이용해서 음압을 이용해서 농을 빼내주게 됩니다. 그것을 반복적으로 치료하면서 정말 이 모든 구석구석으로 공기가 통할 수 있게 최선을 다해서 치료를 합니다. 그렇게 치료를 하다 보니까 환자분들이 이렇게 말씀을 해주시는 거예요. 정말 눈이 편해지고 안구 건조증이 없어지는 거죠. 두통도 없어지고 뿐만 아니라 손톱 뜯는 버릇이 없어지고 밤에 자면서 이 가는 버릇도 없어지고 실눈 뜨고 주무시는 분들도 있더라고요. 그런 증상도 없어지고 밤에 자다가 왜 이렇게 기지개 피면 종아리 쥐 내리는 거 있죠. 그게 하지불안 증후군이라고 하는데 그 증상도 굉장히 빠른 속도로 소실이 되는 거예요. 그러니까 다른 방법으로 치료할 수도 있지만 코로 구석구석 바람 통하게 하면 그게 호전되는 속도가 굉장히 빨라서 뿐만 아니라 제가 한 가지 알게 된 사실은 밤에 자다가 이제 쥐가 내린다든지 하면 침을 칠해서 이렇게 하는 그런 속담 그런 내용 알고 계시죠? 이게 굉장히 재밌는 내용이더라고요. 밤에 자다가 종아리 쥐 내릴 때 다리를 이렇게 주무르려고 노력을 해야 되는 것이 아니라 하고 코 푸는 흉내를 내면 다리 쥐 내리는 증상이 굉장히 빠른 속도로 소실이 되는 거예요. 그래서 옛날 분들은 진짜 알고 계셨구나. 코를 잘 풀어라. 이런 내용이었던 거죠. 그래서 그런 내용들을 들으면서 제가 더 잘 알게 됐죠. 이 코는 코로 숨만 쉬면 되는 것이 아니라 구석구석 공기가 통하면서 하는 역할들이 굉장히 많구나. 이 머리에 환풍기 역할을 하는구나. 그래서 대뇌의 과열 방지 장치라는 이론을 만들 수 있게까지 되었습니다. 제가 비염 축농증 치료를 이제 하는데요. 어느 날 깜짝 놀란 것을 발견을 했습니다. 이제 이 안에 구석구석 제가 침을 놓게 되는데요. 어느 날 침을 놓는데 침을 코를 통해서 이제 이렇게 탁 찔렀는데 침을 이렇게 해서 탁 찔렀는데 침을 이렇게 빼는데요. 침 끝에 뭐가 이렇게 딸려오는 거예요. 그래서 이렇게 흔들어 보니까 침 끝에 뭐가 이렇게 덜렁덜렁 흔들리는 게 느껴졌어요.
그래서 자세히 코 안을 들여다보고 살펴보니까 침이 이렇게 들어갔는데 침 끝에 이 부분이 달랑달랑 흔들렸는데요. 요 상비갑계, 중비갑계, 하비갑계, 그러니까 이렇게 들어있는데 이 끝이 꼬리처럼 흔들거릴 수 있게 꼬리가 달려 있는 거예요. 무슨 얘기냐면 바람이 지나가면서 흔들거리면서 코골이 소리가 잘 날 수 있게 코가 악기처럼 만들어져 있는 거죠. 우리 왜 입으로 숨 쉴 때 코골이 흉내 낼 때 하면 이렇게 목젖이 이렇게 떨리잖아요. 그러니까 선풍기에 이렇게 실묶어 놓으면 발랑발랑 흔들리듯이 코에 바람이 지나가면서 코 끝에 꼬리가 달려 있어서 코골이 소리가 잘 날 수 있게 이렇게 만들어져 있는 거예요. 언제 소리가 나냐면 이 비점막이 부어서 요 바람 지나가는 요 길의 간격이 좁아지면 종이필이 소리 나듯이 이 부분에서 소리가 나게 그렇게 만들어져 있는 거죠. 무슨 얘기냐면 이 컴퓨터의 환풍기가 너무너무 중요한데 환풍기가 고장 난 것만큼 바람 지나가는 길이 좁아지는 것만큼 마찰음이 점점 커지게 그렇게 만들어서 코골이 소리가 점점 커지면 이 환풍기 고장 났으니까 수리해 달라는 신호음이 코골이였던 거예요. 그래서 코수만의원에서는 비염 치료나 축농증 치료나 코골이 치료나 수면무호흡 치료나 치료 방법이 똑같습니다. 최선을 다해서 코로 숨을 쉬게 만들어주는 그런 치료를 하다 보니까 코골이 수면무호흡까지 없어지게까지 그렇게 치료할 수 있게 된 거죠. 처음에 치료를 하게 되면 침을 이제 맞게 되면요. 처음에는 코가 더 막힐 수가 있어요. 침 자극에 의해서. 그래서 첫날은 치료하면 2-3시간 시원했다 다시 막히고 두 번째 치료하면 서너 시간 정도 코가 더 부기가 빠져서 시원해졌다가 다시 원래대로 살 부으면 다시 막히고 그런 반복적인 치료를 통해서 한 20번 정도 치료를 하면 비강과 부비동이 확보될 수 있는 만큼은 확보가 되는 것 같습니다. 그래서 코숨 치료는 20번 정도의 반복적인 치료를 권하고요. 그 뒤에 치료한 이후에 영원히 괜찮으냐? 그렇지 않고요. 살다 보면 다시 살금살금 이게 다시 부어서 코가 좀 답답해질 수 있는데 한 달에 한 번 정도 미장원에 다니듯이 코로 숨을 원활히 쉴 수 있게 관리하면서 지내시라는 관리 지침을 드리고 있습니다. 코를 골아도 입을 다물고 코를 골게 되면 제가 100점은 아니더라도 80점은 드릴 수가 있는데요. 코골이 소리가 안 나는 채로 입이 살짝 벌어지면서 입으로 숨을 쉬는 것은 아무런 점수를 드릴 수가 없이 빵점이라고 말씀드리고 싶습니다. 밤에 입으로 숨을 쉬면서 주무시는 경우에도 그러니까 입으로 숨을 쉬면서 코를 골게 되는 경우에도 하고 코를 골다가 사실은 목골이죠. 목을 골다가 본인이 입으로 숨 쉰지 잘 모르는 이유가 의식이 돌아오기 1-2초 전에 입술이 딱 붙어요. 자기가 눈을 떴을 때는 입술이 붙어 있기 때문에 코를 곤지 잘 모르거든요. 그런데 밤새도록 입으로 숨 쉰 게 아니라 1시간만 입으로 숨을 쉬어도 목이 상하기 시작하는데요. 코숨 치료의 기준점은 코를 골아도 입만 다물고 코로 숨을 쉴 수가 있게 되면 80점은 드립니다. 그래서 입으로 숨 쉬게 되면 무조건 코를 치료해야 된다고 말씀을 드립니다. 코의 중요성을 인식하셔서 똑같이 코로 숨을 쉬더라도 호흡의 질이 다를 수 있음을 아시고 지금까지 말씀드린 그런 증상이 있다 그러면 코 치료를 받아보실 것을 권해드립니다. 고맙습니다.